พี่น้อง ซื้อมาแล้วเขาใส่จั่งใด ซื้อมาสองกล่อง อันหนึ่งให้อีกระเทย อันหนึ่งของเจ้าของ อีเมจิ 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 มันมีห้าอย่าง ข้อยถาม ข้อยส่งข้อความไปถามกับอันผู้ขายแล้ว แต่ว่าข้อยก็หลงอีกคือเก่า เดี๋ยวนะคะ ยังไม่ได้ทิ้งกล่อง แต่ว่าทิ้งขยะ ค่ะ ไปเบิ่ง มันมีอีหยังแหน่ให้พี่น้องเบิ่ง แต่ว่าเท่าที่ฮู้ก็คือ มันมีภาษาอังกฤษบ่ล่ะบาดนี้ อะโวคาโด เปปไทด์ มันคืออีหยังดาว โอ้ อันนี้ ดับเบิลอายครีม อายก็คือตา มันน่าสิทารอบดวงตานะคะ มันสิเป็นเซตแบบนี้ ปึกอีกอะ เห็นแต่เขาโฆษณาละบาดนี้ เอฟปุ๊บ เขาส่งมาลืมค่ะ แคปหน้าจอไว้อยู่ บาดนี้เวลาลบขยะพัดลบหมด จริง เดี๋ยว มันสิมี อันหนึ่งสิเป็นอายครีม อันนี้เป็นอีหยังล่ะบาด เอสเซนส์ครีม ยกออกหั่นแหละ เพราะมันสิได้ใส่อยู่ อันใดวะนี่ สกิน สกินก็น่าสิทาไปเลยเนาะ สกิน สกิน สกินก็คือผิวนั่นแหละ แต่ว่ามันใช้ยังไง อันนี้น่าจะเป็นสกินแคร์โลชั่น คือสิใส่แล้วบ่ต้องล้างออกว่ะ คิดว่า มันบ่มีใบอันนั้นได้ อ่านบ่ออกในภาษาอีซั่วอีเสียน่ะ อ่านบ่ออกในภาษาซั่วๆเสียๆ ภาษาอังกฤษข้อยก็พองงๆซาวๆ แต่ผลิตภัณฑ์พวกนี้เฮ็ดมาจากอะโวคาโดนะคะ ผลิตภัณฑ์พวกนี้ทำมาจากอะโวคาโด แล้วอัน เห็นเขาเจ้าเม้นหลายว่าคนใส่หลายแล้วก็ใส่ดี มื้อนั้นเพิ่นจัดรายการพิเศษ เขาเอาผู้ตั้งหลาย ผู้ตั้งหลายกล่อง ข้อยก็เลย ห่วย เอานำก่อนนะ อันนี้อายครีม อันนี้อันเนเชอรัลสกิน มันคืออะไรล่ะ คลีนซิ่งครีม โฟมบ่วะ คลีนซิ่งครีม คลีนซิ่ง คลีนซิ่งก็คือล้าง ทำความสะอาด น่าสิเป็นล้างหน้าเนาะ ล้างหน้าแล้ว ล้างหน้าแล้ว แล้วก็เอาใหม่ ลืม เอสเซนส์ เอสเซนส์ครีม อันนี้ข้อยสิไปไว้หม่องล้างหน้าซั่น อันนี้รอบดวงตา อันนี้เอสเซนส์ครีม บ่เห็น อันนี้สกินแคร์ เอสเซนส์มิลค์ บำรุงหน้าน้ำนมน่ะเนาะ คิดว่า มิลค์มันก็นมเด้ล่ะพี่น้อง เล็บ อะไรเนี่ย อ่านคนละข้าง สกินแคร์โลชั่น มันต้องเช็ดบ่พี่น้องจ๋า กูสิใส่แบบมั่วๆนี่แหละ แล้วกูสิงามแบบมั่วๆล่ะ เบิ่ง ใส่แบบมั่วๆ แล้วก็สิงามแบบมั่วๆ เพราะว่า เห็นเขางามเด้ ก็ฟ้าวเด้ เต้นสวบวับโลด เบิ่งเนื้อข้างในมันมา กลิ่นมันแบบ คล้ายๆ เย็นๆ คล้ายๆ หิมะ อิหยังสักอย่าง แต่ว่าเนื้อครีมเข้มข้นอยู่นะ อันนี้ ไม่รู้ละ เอสเซนส์ เอสเซนส์ครีมมันต้องทาหน้าแน่นอนล่ะ อันดับแรก อันนี้ไปล้างหน้ามาก่อน ทาอีสามตัวนี้เลย แล้วก็เอาอีนี่ตบดวงตา เปิดทิ้ง โอ้ เปิดเบิดโลด เปิดทิ้งว่าเปิดหมดแล้วสิได้ใส่ อันนี้ คลีนซิ่ง บ่แม่น สกินแคร์โลชั่น มันก็ต้องเอามาตบๆ แล้วเนาะ บ่ได้เช็ดดอก ถ้ามันเช็ดมันบ่เฮ็ดหลอดแบบนี้มาดอกเนาะ แบบว่า ใส่แล้วเอาอันนั้นเช็ดบ่ดอก บุญน่ะข้อยเบิ่งเขาอธิบายอยู่ แล้วข้อยก็แคปรูปไว้ แคปรูปไว้ บัดข้อยเสือกไปลบแล้วลบขยะพร้อม มึงเด้อ มึงเด้อ อันนี้เอสเซนส์มิ้นท์ เดี๋ยว เอาหนังหน้าไปล้าง เอาอันนี้ไปล้างก่อน เดี๋ยวมา ภาษาอังกฤษก็แย่ ภาษาสวีเดนก็แฮงตก ไม่เป็นไร ไปล้างแล้ว ก็ถือว่าเหมือนกับโฟมล้างหน้าทั่วไปนะคะ จากนั้นเฮาก็ เอาถอดแว่นแล้วบ่เห็น ฮู้อยู่ว่าอันนั่นล่ะ ที่อ่านให้ฟังนั่นล่ะ คลีน คลีน บ่รู้ละอันใดก่อนอันใดหลัง กูใส่แม่งทุกขวดนี่แหละ เพราะกูไม่รู้ กูกับเจ้าของเด้อพี่น้อง ว่ามันบ่ฮู้ดอก ถามแล้ว แล้วไปลบข้อความมัน ลบขยะอีกต่างหาก เพราะว่ามื้อนั้นโทรศัพท์มันหล่น มันร่วน หลายคนบอกว่าเวลาแม่น้อยทาครีมเป็นตาย้านแท้ พวดพวดอยู่ แทนที่สิรักษาหน้ากลายเป็นหน้าเหี่ยวเด้ว่าซั่น ก็สิแม่นอยู่ล่ะพี่น้อง แต่ว่าหน้าอย่างเดียวไม่ได้นะ หนังหน้าลอยแต่หนังคอเป็นงูอยู่ก็ไม่ไหว แต่ว่าก่อนไปถ้ามันใส่ดี อีกระเทยก็บ่ได้ใส่ดอก ฟาดชุดนั้นต่อ แต่เขาว่าชุดหนึ่งใส่ได้โดน เขาว่า ว่านำเขา อันนี้นม อันนั้นเป็น นั่นแหละ คลีนซิ่ง อันนี้นมว่าซั่น จริงๆ เขาว่าให้แตะห้าจุดแหละ แต่ว่าความรวบๆ ของแม่น้อยโลด อันหนังหน้าแม่น้อยมันเริ่มดีขึ้นตั้งแต่แม่น้อยกินนั่น อิหยังเกาะ สาหร่ายสไปซี่ อันนั้นน่ะ แม่น้อยบ่ได้กินมาหลายเดือนแล้วเด้ หยุดกิน เล็บผมยังแบบ โอเคเป๊ะเวอร์เลยอะ ไปตัดผมอยู่สร้างร้านเสริมสวยว่า ตั้งแต่ฉันตัดผมมานี่ ฉันอยากให้คนผมหลายๆ คือเจ้าเด้ สงสารเขาเจ้ามาบางคนผมนี่น้อยหนึ่งว่าซั่น ก็เลยว่าเธอสิว่าผมฉันหลายก็ว่าโลด นางเลยว่าผมหลายมันสวย แต่มันใช้เวลาตัด แต่มันก็เป็นเรื่องธรรมดา เพราะมันเป็นงานของฉัน เขาเลยว่าจั่งซี้ บัดนี้มื้อนั้นเปิดกล้องคุยกัน เอื้อยว่า คอเต่ามึงเซาแล้วน้อย ว่าซั่น คอเต่าก็คือผู้ใดเป็นบ่ ข้อคางคก ข้อขี้คันคาก หนังมันสิเป็นตุ่มๆ เป็นคือขี้คันคากนั่น อันเอื้อยเลยว่า มึงใส่อิหยัง อ๋อ กูใส่นี่ หอยทาก เห็นผลตรงใดติ แขนแม่น้อยเหี่ยวๆ น่ะ หลังจากแม่น้อยทาหน้าทาคอแล้ว มันเหลือ แม่น้อยสิถูนำแขน แขนเหี่ยวๆ น่ะ สังเกต มันลดจางหายเลย บัดนี้พี่สาวว่า ข้อขี้คันคาก มึงเอากล้องดูคักๆ ดูหน่อย ข้อขี้คันคากเป็นเม็ดๆๆ คือจั่งเป็นหนังกบหนังเขียดน่ะ หาย หายแล้วคือซื้อซุมนี้มาอีก เอาก็อยากงามดับเบิลเนาะ อันนี้ก็ขวดเดียวแล้วเลยเหมือนกัน แต่มาเบิ่งความขยันและหนังหน้าข่อยก่อนแหน่ ข่อยสิขยันส่ำใด เรามาดูความขยันและหนังหน้า ครีมมาร์กหิมะกับมาแล้วเด้ ปิดรูขุมขน แต่ว่ารูขุมขนแม่น้อยแต่ก่อนนี่ แบบ อันเนี้ย หนังหน้า อย่าให้ว่าเป็นหนังหน้าเถอะ เบิ่งบ่ได้ มันก็มีธรรมดา จุด ไฝ ฝ้า ราคี คาว เฮาเฒ่าแล้วตกกะ บ่ตกกะก็เป็นฝ้า เพราะเฮาเฒ่า ฮอร์โมนเฮาบ่มี เฮาก็ต้องยอมรับสภาพ แต่เฮาสิให้แบบว่า หน้าหกอื้อหือนั่นบ่ คือจั่งแบบว่าหม้อดังฟืน แต่ว่าข้างในใสปิ๊ง เหลื่อมม่องๆ เห็นบ่ ผู้เฒ่าเพิ่นเฮ็ดน่ะ เฮาก็อยากจั่งซั้นเนาะ มันก็สิโอเคอยู่ บัดเฮาก็สิใส่หอยทากเฮาลงไป เฮาต้องทารอบดวงตา แต่มันสิหลายอย่างแท้เด้บาด กูก็จะมาค้านจักหน่อย คลิปไร้สาระอีกแล้ว ก็คลิปไหนมีสาระก็เอาไปนะ คลิปไม่มีสาระก็ไม่ต้องเอานะ นี่แม่น้อยใส่ไปเลยค่ะ ตั้งแต่เอฟมานี่เดือนกว่าแล้ว ยังเบิดบ่ทันเท่าใดเลย ใส่เช้าแลง นี่คือการทาครีมติ่งๆ นี่คือหอยทากที่ซื้อ เบิด เห็นเงามันเบิดอยู่ประมาณนี้ ใส่สิ 2 เดือนละ ขวดหนึ่งสิบ่ 6 เดือนพุ้นบ่ หูค่ะ หูค่ะ เราจะนวดในส่วนที่เหลือแล้ว แล้วก็อย่าลืมหูนะคะ หูกับคอนี่เป็นอะไรที่โดดเด่นเหมือนกันกับหนังหน้านะ ลองต่อหน้าต่อตาเลย อันนี้ค่อยทารอบดวงตาเหรอ รอบเฉพาะข้างล่างใช่ไหม ใครรู้บอกด้วย อ่านตัวมะยึกมะยือไม่ออก ก็น่าสิประมาณนี้แหละ ข้างบนบ่ทาดอกมั้ง เพราะว่ามันสิเฮ็ดให้ตัวนี้กระชับเนาะ เฮาก็สิเฮ็ดเรื่อง เฮ็ดกากไม้ กากไม้ เอ้า เว้าไป ตาก็บ่เห็นหง จิ้มฮอดหน่วยตาเจ้าของ มันก็สิงามหลายจนตาบอดบัดนี้ อย่างนี้ไหม ไม่รู้ เดาเอา เอาจริงๆ เรื่องความสวยความงามนี่ก็ทิ้งไปหลายสิบปีอะ ว่าแต่มาตอนลดน้ำหนักนี่แหละ มั้ง เขาบ่ให้ย้อน บ่แม่นบ่ เขาให้ลูบปื๊ดจั่งซี้ บ่รู้แหละว่ามึงให้ทาบ่ กูทาแม่งคิ้วพร้อมละ เสร็จ ซุมนี้ก็สิไปไว้หั่นดอก สิลืม ซุมนี้ก็สิไว้นี่ พ่อใหญ่ว่าโต๊ะนี่เป็นของมึงคักเนาะ อันแน่นอน เป็นของมึงมาอีกเลย ก็สิว่าได้นี่ เดี๋ยวสิเอาขยะไปทิ้งกล่อง เดี๋ยวพาเอาทิ้ง หาได้ห่อของขวัญเก็บไว้ดีก่อน น่ะ นี่ล่ะ บาดก็สิยาบัดนี้ วันนี้เครียด ใช้สมองเยอะ ถามว่ายาไม่จำเป็นต้องกินยานอนหลับได้ไหม ได้ แต่อยากหลับแบบไม่อยากค้างคาใจ ก็จะเติมยานอนหลับไป 1 เม็ดค่ะ อยากหลับแบบสบายสบายกลน แต่ว่าถ้ากินยานอนหลับเด้อ ไม่เกิน 15 นาทีหงายหลังทวน แล้วถ้าตื่นขึ้นมาแล้ว งี่เง่าบอบอ แบบมันบ่ง่วงตะเปิดตะเปซึมไปเลยบ่ค่ะ อันนี้ก็สิมี เห็นบ่ล่ะ เอาฮอร์โมน แก้มือสั่นนี่ อุ๊ย อ้าว ตายแล้ว อันนี้ยาแก้มือสั่นนี่ค่ะ ยาวๆ นี่ ตัวนี้สิฮอร์โมน ตัวนี้ยานอนหลับ ตัวนี้น้ำมันตับปลา อันนี้ซึมเศร้ากับแก้ปวด กินน้ำก่อน เดี๋ยวมื้อหลังแม่น้อยสิมาลองตัวนี้ให้เบิ่งค่ะ หมากหิมะนะคะ เขาเอิ้นว่าจั่งใด หมากหิมะที่เอามากระชับรูขุมขน หมากทองคำใส่ดี ใส่แล้วหน้าเบา หน้าเกลี้ยง หน้าใสดีอยู่ แล้วก็ใส่ได้โดนพร้อมนี่ ขนาดห่อเดียวนี่ก็ใส่ตั้ง โอ้ย จนลืม ดีกว่าเราซื้อแบบอันเป็นแผ่นๆ อีกต่างหาก บาดนี้ตัวนี้ใส่ดีหน้าใส แต่ว่ามันบ่ปิดรูขุมขน ตัวนี้มันสิช่วยกระชับรูขุมขน เดี๋ยวมื้อหน้าแม่น้อยมาเฮ็ดให้เบิ่งเนาะค่ะเนาะ ไปแล้วค่ะ กินยาแล้ว พร้อมตายหงายเงิบแล้ว เว้ย แนมเบิ่งกล้อง มันเป็นครีมไข่มุกหรือยังไง ทำไมมันหลอกเหมือนพี่หลอกเลยพี่น้อง ถ้าเบิ่งเด้อสิงามหรือสิส่ำเก่า หรือความขยันสิยังบ่นะคะ